ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 47 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ. މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އަދި މިއަދު ހާޒިރުވެވަޑައިގެން ތިއްބެވި 12 ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. ދެން މިއޮތީ 30 ވަނަ ދުވަހު އޮތް 46 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޔައުމިއްޔާ ފާސްކުރަން އިއްތިފާގުން. ޑެޕިއުޓީ. އިއްތިފާގުން ފާސްވި. އާދެ، މާލެ ސިޓީ ކައުންސިލުން މާލީ ހިސާބުތައް ބެލެހެއްޓުމަށް ބޭނުންކުރާ އެސްއޭޕީ ސިސްޓަމުން ވިޔަ މޮޑިއުލަށް ބަދަލުކުރުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުމާ، ބަދަލު ކުރާ ކަމަށް ވަނީ ނަމަ، ގެނެވޭ ބަދަލާއެކު ކައުންސިލްގެ ނަމުގަ ބޭންކް އެކައުންޓެއް ހުޅުވުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން، ރިޒޮލިއުޝަން ފާސްކުރުން. އާދެ، އަޅުގަނޑު އެދެން އެސްޖީ އަރިހުން މިކަމާ ބެހޭ ކުރު ތައާރަފެއް އަޅުގަނޑުމެންނަށް ދެއްވުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. ރާއްޖޭގެ މި ހުރިހާ އަތޮޅު ކައުންސިލެއް އަދި ރަށު ކައުންސިލެއް ވެސް މާލެ ސިޓީ ފިޔަވާ ކުރިއަށް ދާނީ، މާލީ ހިސާބުތައް ބަލަހައްޓަމުން ދާނީ ވިޔަ މޮޑިއުލް ބޭނުންކޮށްގެން. ވިޔަ މޮޑިއުލްއަކީ އެލްޖީއޭގެ މި އެކައުންޓިން މޮޑިއުލްއެއް ބޭފުޅުން ހަދާފަ އޮންނަ. އަޅުމެން މިހާރު މާލޭގަ ބޭނުން ކުރަމުން މި ގެންދަނީ މި ފިނޭންސްގެ އިންނަ އެސްއޭޕީ، ސެޕްގެ ތެރޭ ހުރިހާ މި ކަންތައްތަކެއް ވެސް ކުރިއަށް ކުރަމުން މި ގެންދަނީ. ދެން މި ބަދަލަކީ މި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކެއް އެއް އުސޫލަކުން އެއް ސިސްޓަމަކުން ކުރިއަށް ގެންދިއުމަށް މި ބޭފުޅުން ބޭނުންވާތީ އެގޮތަށް ޔުނިފޯމިޓީ ދަމަހައްޓަމެއް ކުރިއަށް ގެންދާ ކަމެއް. ދެން މީގެ ދަށުން މި އަޅުމެން މިހާރު އެސްއޭޕީގެ ދަށުން މި ހިންގާ ހުރިހާ އެކައުންޓްސްތަކަކާ ފައިނޭންޝަލް ޓްރާންސެކްޝަންތަކެއް ވިޔަ މޮޑިއުލްއަށް ބަދަލު ކުރެވިގެން ދާނެ. އެހެންވެ މިހާރު އަޅުމެންގެ ރޯލް އޯވާ ޕްރޮސެސް ފެށިގެން ކުރިއަށް އެބަދޭ. މީގެ ދެ ދުވަހެއް ކުރިން އަޅުމެން އެ މަސައްކަތް ފައްޓާފި. ދެން މިހާރު ރޯލް އޯވާ ކުރުމަކީ އެއީ ފުދޭވަރަކަށް ބޮޑު ޕްރޮސެސްއަކަށް ވާތީވެ، އެއްފަހަރާ މި ކަޓް އޮފް ޕޮއިންޓަކުން އެކަމެއް ނުއެއް ކުރެވޭނެ. އެހެންވެ އެގޮތަށް އަޅުމެން ރިކުއެސްޓް ކޮށްގެން ފިނޭންސް މިނިސްޓްރީއާއެކު ވަރަށް ފަހުން ބޭއްވި ބައްދަލުވުމެއްގަ އެބޭފުޅުން އެބަ އަޅުމެންނަށް މިހާރުން ފައްޓާގެން 1 ޖޫންއާ ހަމަޔަށް އަޅުމެންގެ މިހިރަ ހުރިހާ ފައިނޭންޝަލް ރިކޯޑްސްތަކެއް މައިގްރޭޓް ކުރަން، ވިޔަ މޮޑިއުލްއަށް މައިގްރޭޓް ކުރުމުގެ ފުރުސަތު ދީފަ. އޭރަށް އަޅުމެންގެ މިހިރަ ހުރިހާ ހަމަ މި ފިޒިކަލީ ހުރިހާ ޕްރޮސެސްއެއް ކުރިއަށް ދާނެ. އޭގެ މާނަޔަކީ މި ފައިސާ ބަލައިގަންނަން ޖެހޭ ތަންތަނުން ފައިސާ ބަލައިގަނެވި، އަޅުމެން ދައްކަންޖެހޭ ޕޭމަންޓްތަކެއް ވެސް ދެއްކެވިގެން ދާނެ. ފައިނޭންޝިއަލީ އެއްވެސް މައްސަލައެއް އަޅުމެންނަކަށް އޭރަކަށް ދިމައެއް ނުވާނެ. ދެން މިއާ ގުޅިގެން އަންނަ އެންމެ މުހިއްމު ބަދަލަކީ، މިއޮއް ޒަމާން ވަންދެން އަޅުމެން މިދިޔަ ދައުލަތުގެ ރެވެނިއު އެކައުންޓް ބޭނުންކޮށްގެން މި ކޯޑުތަކެއް ދީގެން އޭގެ ތެރޭ ފައިސާ ޖަމާކޮށް ފައިސާ މި ބޭނުންކުރަމުން. މީގަ އަޅުމެންނަށް އަންނާނެ ތަފާތަކީ އަޅުމެންގެ މި ކައުންސިލްގެ އަމިއްލަ ބޭންކް އެކައުންޓެއް ހުޅުވިފަ، މި ކައުންސިލްގެ ހުރިހާ ރެވެނިއުއެއް އަދި އެކްސްޕެންޑިޗާއެއް ވެސް އެ ބޭންކް އެކައުންޓް މެދުވެރިކޮށް ކުރިއަށްދާ ގޮތަށް. އޭރުން އަޅުމެން މި އަނެއް ޕޭމެންޓްތައް ޕްރޮސެސް ކުރަން މި ސްޕެންޑް ކުރަން ޖެހޭ ވަގުތު ކުޑަވެ، އަޅުމެންނަށް ހަމަ ޑައިރެކްޓް ޓްރާންސްފާސްތައް ހެދިގެން ދާނެ. ދުވަހުން ދުވަހަށް ވެސް މި ޑެއިލީ ކުރަންޖެހޭ ހުރިހާ ފައިނޭންޝަލް ޓްރާންސެކްޝަންތަކެއް ކުރިއަށް ގެންދެވޭނެ. އެހެންވެ އެއާ ގުޅިގެން އަޅުމެން ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ ބޭންކް އެކައުންޓް ހުޅުވުމަށް އަޅުމެން މި ފުރިހަމަ ކުރަންޖެހޭ އެ ރިޒޮލިއުޝަން ފުރިހަމަ ކުރުން. އޭގެ ހުރިހާ ކައުންސިލް މެމްބަރުންގެ ސޮޔާއެކީ އަޅުމެން ބޭންކަށް ހުށަހަޅާނެ. އެ ބޭންކަށް ހުށަހަޅާއިރު އަޅުމެން އެލްޖީއޭގެ ލިޔުން ވެސް ހޯދާނެ، އަދި ފިނޭންސް މިނިސްޓްރީގެ ލިޔުން ވެސް އެއާ އެއްކޮށް ހުށަހަޅާނެ ބޭންކަށް. އޭރަށް ބޭންކް އެކައުންޓް އަޅުމެންނަށް ހުޅުވޭނެ. ދެން އަޅުމެން ގަބޫލު ކުރަނީ މިއާ ގުޅިގެން އަޅުމެންނަށް ހަމަ ލުއިފަސޭހަތަކަށް ފައިނޭންޝަލް ޓްރާންސެކްޝަންތައް މި މެނޭޖް ކުރުމުގަ ލިބިގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އެސްޖީ. އާދެ، މި ކަމަކީ އަޅުގަނޑު ހިތުން ކައުންސިލަށް ކުރިއެރުމެއް ލިބިގެންދާނެ ކަމެއް. ހާއްސަކޮށް މި ބޭންކް އެކައުންޓް ހުޅުވިގެން ދިޔުމަކީ މި އެކި މަސައްކަތްތައް ކޮށްފަ މި ޕޭމަންޓް ނެހެދި ލަސްވެ ހުންނަ ހުރުމަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް އަންނާނެ ކަމެއް ކަމަށް ފެނޭ. އެހެންވީމަ، މި ރަނގަޅު ކަމަކަށް ވާނެ ކަމަށް ފެނޭ. ދެން އެހެންވީމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން މި މަސައްކަތް މި ހިސާބަށް ވާސިލްވުމަށްޓަކާ މި ކުރެއްވި މަސައްކަތްޕުޅަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން މޭޔަރާ އެސްޖީ. ހާއްސަކޮށް މި އަޅުގަނޑުމެންނަށް މި ހޯދުނީ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ކާމިޔާބެއް. މި އަޅުންމެން، މި އަޅުން ހަނދާންވާ ގޮތުން މީގެ ކުރީގެ ކައުންސިލް ބައްދަލުވުމެއްގަ އަޅުންމެން މިކަމާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރިން. ގޮތްތަކެއް ނިންމިން އޭރު. ގޮތްތަކެއް ނިންމާފަ ކަމާ ބެހޭ ވުޒާރާތަކަށް އަޅުންމެން ފޮނުވިން. ހަގީގަތުގަ މި ވަރަށް ބޮޑަށް އެބަ މި އަޅުންމެންގެ ކައުންސިލް ބައްލަވަމުން ގެންދަވާ މާލޭގެ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގެންޖެހޭ. މިއޮން ހުރިހާ ދުވަހު، ހާއްސަކޮށް 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 2019 ވަނަ އަހަރު ގެނަ ލުއިފަސޭހަކަމަށް މި ސަރުކާރުން އޭރު ބުނަމުން ގެންދިޔަ އިސްލާހުތަކާ އަމަލުކުރަމުން ގެންދެވި ގޮތާ ހުރީ ކިހިނެއްކަން އެބަ މާލޭގެ ރައްޔިތުން މި ބައްދަލުވުންތައް އަޅުންމެންގެ ޖަލްސާތައް ބައްލަވަމުން ގެންދަވާ ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ. އަތޮޅުތެރޭގެ ކައުންސިލްތަކުގަ ފައިސާ މެނޭޖް ކުރުމުގެ ކަންތައްތައް ގެންދަނީ އެ ކައުންސިލްތަކުގެ އަމިއްލަ އެކައުންޓުން. މާލޭގެ ރައްޔިތުން އެބަ އެނގިވަޑައިގަންނަވަން ޖެހޭ މިކަންތައްތައް. އަތޮޅުތެރޭގެ ހުރިހާ ކައުންސިލްތަކެއް، ރަށު ކައުންސިލްތަކުގެ އެކައުންޓު ހުޅުވުމުގެ ފުރުސަތު އޮވޭ މި ފިނޭންސް މިނިސްޓްރީން އެ ކައުންސިލްތަކަށް ދެއްވާފަ. އެހެން ނަމަވެސް، މާލެއަކީ ސެންޓްރަލް ގަވަރންމަންޓް މި އޮޕަރޭޓުވާ މި ދާއިރާ ކަމުގަ ވާތީވެ، ސަރުކާރުން އެކްސްކިއުޒް ދައްކަމުން ގެންދަނީ މިއޮން ހުރިހާތައް ދުވަހަކު ދައުލަތުގެ ރެވެނިއު އެކައުންޓޭ މާލެ ސިޓީ ކައުންސިލުން ބޭނުން ކުރަން ޖެހެނީ. މީ ހަގީގަތުގަ ގާނޫނު ހުއްދަ ކުރާ ކަމެއް ނޫން. ގާނޫނުގަ ބުނަނީ އަޅުގަނޑުމެންނަށްވެސް އަޅުންމެންގެ ފައިސާ ބެލެހެއްޓޭނެ ވަކިން. އެކަމަށް އަޅުންމެން ވަކާލާތު ކުރަމުން ދިޔަ. އެ ނިންމުން އަޅުންމެން މި ކައުންސިލުން މީގެ ކުރިން ވެސް ނިންމިން. އެހެން ނަމަވެސް، ދިވެހި ސަރުކާރުން ކަމާ ބެހޭ ވުޒާރާތަކުން މިކަން ވަނީ ހުއްޓުވާފަ. މިއަށް ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް މި ލޯކަލް ގަވަރންމަންޓް އޮތޯރިޓީން ވެސް މި ކައުންސިލަކަށް އޭރު ފޯރުކޮށްދީފަކާ ނެތް. އެ އަޅުންމެން ވަރަށް ހިތާމަކުރާ ކަމެއް. ހަގީގަތުގަ މިއަދު އަޅުންމެން މިގޮތަށް މި މޮޑިއުލް ޗޭންޖުވެގެން ގޮސް އަޅުންމެންގެ ވަކި އެކައުންޓެއް ހުޅުވީމަ ލިއްބައިދެނިވި ފައިދާތައް އަޅުންމެން އެބަޖެހޭ މާލޭގެ ރައްޔިތުންނަށް ސާފުކޮށް އެނގޭ. އެނގިވަޑައިގަންނަވާނެ މިހާރަކަށް އައިސް މި ވަރަށް ބޮޑެތި ޝަކުވާތައް ލިބެމުންދޭ މާލޭގެ ހާއްސަކޮށް މިސްކިތަށް. މިސްކިތްތައް ފޮޅާ ސާފުކުރުމަށް އަޅުންމެން މި އޮންނަނީ އަޅުންމެންނަށް ސިވިލް މުވައްޒަފުން ނެގުމުގެ ފުރުސަތު ދިވެހި ސަރުކާރުން ފޯރުކޮށްދީފަ ނުވާތީ އަޅުންމެން މިދަނީ ކޮންޓްރެކްޓް އުސޫލުން ދެމުން މި ގެންދަނީ. ކޮންޓްރެކްޓް އުސޫލުން ދޭއިރުގަ ދިވެހި ކުންފުނިތަކުން ނެގީމަ އަޅުންމެންނަށް އެ ފަރާތްތަކުން މަހުން މަހަށް އެބަ ބިލް ކުރޭ. މާލޭގެ ރައްޔިތުންނަށް އެބަ އެނގިވަޑައިގަންނަވަން ޖެހޭ މި ވާނުވާ. ބިލް ކުރީމަ މި ވާގޮތަކީ، ދިވެހިރާއްޖެ ހާއްސަކޮށް ދައުލަތުގެ ރެވެނިއު އެކައުންޓުން މި ހުރިހާ ފައިސާތަކެއް ކަމާ ބެހޭ ނުވަތަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ދޭން ޖެހުނު މި ވާގޮތަކީ މަސްތަކެއް އެބަ ނަގާ. ހާއްސަކޮށް ފިނޭންސްގެ ސިސްޓަމް ތެރޭގަ ކިތަންމެ ކުޑަ ޕޭމަންޓެއް ޕްރޮސެސް ކުރަން ވެސް އެބަ ނަގާ މަދުވެގެން 15 ދުވަސް. އެހެންވީމަ މިއަދު އަޅުންމެންނަށް މި ބަދަލު ގެނެވިގެން ދިޔައިމަ މާލޭގެ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް މި ކައުންސިލްގެ އެކި އެކި މަސައްކަތްތަކަށް ކުރިމަތިލާ ފަރާތްތަކަށް ޕޭމަންޓް ދިނުމުގަ މި އަވަސްތަކެއް ލިބިގެންދާނެ. މީ ހަގީގަތުގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ހަގީގަތުގަ މި އަޅުންމެންނަށް ލިބިގެންދާ. މީ އަޅުންމެން ކުރި މަސައްކަތުން ހޯދި ކާމިޔާބީއެއް ކަމަށް އަޅުން މިއަދު ގަބޫލު ކުރަނީ. މީ ދިވެހި ސަރުކާރަށް މިނޫން އެއްވެސް ގޮތެއް ނެތިގެން ކޮށްދިން ކަމެއް ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. ގާނޫނުގަ ވަކި ގޮތެއް މި ލިޔުއްވާފަ، އެކަން ޕްރޮމޯޓް ކޮށްފަ، އެކަން އަޅުންމެންނަށް ނުކޮށްދީ އޮތް އޮތުމަށް އައި ނިމުމެއް ކަމަށް އަޅުން މިއަދު ގަބޫލު ކުރަނީ. ހަމަ މިކަހަލަ ކަމެއް އިނގޭތޯ މި ކުންފުނި ހެދުން ވެސް މީ. އެކަމް މިއަދުގެ މައުޟޫޢާ ގުޅޭ ކަމެއް ނޫނަސް ހަމަ މާލޭގެ ރައްޔިތުންނަށް އެނގެން ޖެހޭ ކަމެއް. ގާނޫނުގަ ވިދާޅުވަނީ، ގާނޫނުގަ ބުނެފަ އޮންނަނީ ވަރަށް ސާފުކޮށް، ހުރިހާ ކައުންސިލްތަކަށް އާމްދަނީ ހޯދޭނެ ވަސީލަތްތައް ގާއިމް ކުރަން ކުންފުނި ހެދޭނެ. އިނގޭތޯ ކުންފުނި ހެދޭނެ. އެކަމަކު އަޅުގަނޑުމެން އިއްޔެ ބޭއްވި ބައްދަލުވުމުގަ އެލްޖީއޭ މި ވިދާޅުވަނީ، ކައުންސިލްތަކުން، ބައެއް ކައުންސިލްތަކުން ކުންފުނި ހަދައިގެން އެ ކައުންސިލްތަކާ ނުބައްދަލު މަސައްކަތް އެބަ ކުރޭ. އެއެއް ނޫން އިޝްތިހާރު ކުރީކީ. އެއެއް ނޫން އިޝްތިހާރު ކުރީ. ގާނޫނުގަ ބުނެފަ އޮންނަނީ އެ ކައުންސިލްތަކަށް އާމްދަނީ ހޯދުމަށްޓަކާ ކުންފުނި އުފައްދައިގެން މި މަސައްކަތް ކުރެވޭނެ. އެގޮތް އެ ނޫން ގޮތަކަށް ބަދަލުވާ ކަމުގަ ވާނަމަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ މި ގާނޫނުގަ މި ބުނާ އެއްޗާ ދިވެހި ސަރުކާރުން ނުވަތަ ކަމާބެހޭ ފަރާތްތަކުން އަމަލު ނުކުރަމުން މި ގެންދަނީ ކީއްވެގެންކަން. އެހެންވީމަ، އަޅުގަނޑު ބޭނުން އެ ވާހަކަ ވެސް މިއަދު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އެނގެން، ހާއްސަކޮށް މާލޭގެ ރައްޔިތުންނަށް އެނގެން، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. މާލޭގެ ރައްޔިތުންނަށް މާލޭގެ ބިމުން މި ގިނަ ފައިދާތަކެއް ހޯދޭނެ މަސައްކަތް އަޅުމެން ކުރަން ބޭނުން. ކުންފުންޏެއް ނެހެދޭ، ކުންފުނި ހެދުމަށް ހުރަސްތަކެއް އެބަހުރި. ހަމަ މި އެކައުންޓު ހުޅުވުމަށް ހުރި ހުރަސްތައް ފަދައިން މި ކުންފުނި ހެދުމުގައި ވެސް އެބަހުރި އަޅުމެންނަށް ހުރަސްތަކެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މިކަމުގަ މަސައްކަތް ކުރެއްވި ހާއްސަކޮށް އެސްޖީއާ މި ހާއްސަކޮށް މޭޔަރ އެސްޖީ ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިކަން ހަގީގަތަކަށް ވުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވި މާލެ ސިޓީ ކައުންސިލްގެ އިދާރީ ހުރިހާ މުވައްޒަފުންނަށް ގަނޑުކޮށް އަޅުގަނޑު ޝުކުރު ދަންނަވަމުން. މީ އަޅުގަނޑުމެންނަށް ހޯދުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް. މި ކައުންސިލްގެ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މިކަމަށް އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ވާހަކަވެސް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑު ކުޑަކޮށް ދެންނެވުނީ 10 ކައުންސިލަރުން ތިބި، 10 ބޭފުޅުންގެ އިއްތިފާގުން ކުރީ ދެ އައިޓަމް ފާސްވެގެން ދިޔަ. އާދެ، ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. ކައުންސިލަރ ސުޖާ ވެސް ވަރަށް ރަނގަޅަށް މި ކަން މިއޮތް ގޮތް މި އަޅުގަނޑުމެން މި ކަމުގަ މި މަސައްކަތް ކުރި ވަރަށް މި ހުރިހާ މަސައްކަތްތައް އަޅުގަނޑުމެން 11 މަސް ވީ މި ދައުރުގެ މި ކައުންސިލް ހުވާކޮށްގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ދިޔައީ. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެއްކަމަކަށް ހަމަ މި ސިޓީ ކައުންސިލަށް، މާލެ ސިޓީ ކައުންސިލަށް އެކައުންޓް ހުޅުވިގެން ދިޔުން. އެއީ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ އަވަސް މި ރައްޔިތުން ބޭނުންވާކަން އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ކަމެއް. އަވަހަށް ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދެވޭނެ މި ގޮތަކީ އެކައުންޓް ހުޅުވިފަ އޮތުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ ކައުންސިލަރ ސުޖާ އެ ފާހަގަ ކުރެއްވި ގޮތަށް މި އަޅުގަނޑުމެންނަށް 11 މަސް ދުވަސް ފަހުން މި ފުރުސަތު ލިބިގެން ދާތީ އެއީ އަޅުގަނޑުމެން ހަމަ އުފާ ކުރާ ކަމެއް. އަދި ކައުންސިލަރ ސުޖާ އެ ފާހަގަ ކުރެއްވި ގޮތަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މި ކައުންސިލުން މި 11 މަސް ދުވަހު ކުރި ބުރަ މަސައްކަތުގެ ސަބަބުންނޭ މިކަން އަޅުގަނޑުމެންނަށް ފަހިވެގެން މިދިޔައީ. މިއަދު ހަމަ މިކަމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. މި ސިޓީ ކައުންސިލުން، މާލެ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ފައިސާގެ މުއާމަލާތް ކުރުމުގަ މި އަވަސްވެ ޓްރާންސެކްޝަންތައް ހެދުމަށް ފަސޭހަވެގެންދާނެ ކަމެއް މިކަމަކީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިކަމަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ސައީދު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ފުރަތަމަ ދަންނަވަން އުޅެނީ ކޮބާތޯ މިތާ ތިބި އެމްޑީޕީގެ ކައުންސިލަރުތައް. އެންމެ މީހަކުވެސް މިތަނަށް ހާޒިރުނުވެ މިވަރު ބޮޑު މީޓިންއެއް، ވީކްލީ އޮންނަ މީޓިންއަކަސް މި މީހުން އެޓެންޑެއް ނުވެވޭ. މި ވަރަށް ހިތާމަޔާއެކު ދަންނަވަން ޖެހޭ ކަމެއް. މި ކައުންސިލް އެމީހުންގެ މަގާމާ، އެމީހުންގެ ހައިސިއްޔަތާ މީތި ރައްޔިތުންނަށް ދައްކަން އެބަ ޖެހޭ. އެމީހުން ތިބެނީ ކޮން ހިސާބެއްގަތޯ، ކޮން ކަމެއްތޯ ރައްޔިތުންނަށް ކޮށްދެވެނީ. ކޮންމެ ކަމެއް ނުވާއިރު މި މަގުމަތީގަ މިވެނި ބުއްޓޭ، ކުނި އެއްޗެއް ބުއްޓޭ ކިޔާ ފޮޓޯތައް ފޮނުވާ، މިމީހުން ކަމަކީ ތުރޫ ވައިބައިން ހުރިހާ ފޮޓޯތައް ފޮނުވުން. ކަމެއް ރައްޔިތުންނަށް ކޮށްދޭން އުޅޭ ބައެއް ނޫން. ވަރަށް ހިތާމަޔާއެކު ދަންނަވަން މި ވާހަކަ. ދެން އަޅުގަނޑު ބޭނުންވަނީ މި ބީއެމްއެލްގެ ބަދަލުގަ މި އިސްލާމިކް ބޭންކުގަ މި އެކައުންޓެއް މެއިންޓެއިން ކޮށްގެން މި ރަނގަޅު ނެޓްވޯކެއްގެ ތެރެއިން މި ހަމަ ލާމަރުކަޒީ އުސޫލުން އަހަރުމެންނަސް ބާރުތަކެއް ލިބި، މި ހުރިހާ ތަންތަނުން ލިބެންވާ އެއްޗިތަސް ލިބި މީތި ރޮޓޭޓް ކުރާނެ ރަނގަޅު އުސޫލުތަކެއް ގާއިމްކުރުން އެއީ ވަރަށް ބޮޑު. އެމްޕީއެލުން ވެސް އަހަރުމެންނަށް ލިބެނީއޯ ބުނަނީ އެކަމު ދުވަހަކު އެއްވެސް ކަމެއް ވާކަމެއް ނުވޭ. ހުރިހާ ކަމެއް މުޅިން ހުވަފެނީ ދުނިޔޭގަ މުޅިން ޑްރީމް ވޯލްޑެއްގަ އުޅޭ ބައެއް މި އެމްޑީޕީ މީހުންނަކީ. އެމީހުންގެ ކަމަކީ އަބަދުވެސް މީހުންނަށް މުޅިން ވެސް ދައްކާނީ ރީތި ކުލަ މަންޒަރުތައް. އޭތި އެއްވެސް އަމަލެއް މިޔަކުން ނުކުރޭ. އެހެން ވަރަށް ހިތާމަޔާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އަޅުގަނޑަށް މައުލޫމާތު ދީފައި ގޮތުގަ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓް ހުޅުވުމުގެ ހުއްދަ އޮތީ ސަރުކާރު ބޭންކު ވީމަ. އާދެ. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގަ މި އެކައުންޓް މިގޮތަށް ހުޅުވުނީމަ، މުވައްޒަފުންނަށް މުސާރަ ދިނުމުގަ ހަމަ ލަސްތަކެއް ނުވެ ވާނެ. އެހެންވީމަ ރަނގަޅު ކަމަކަށް ވާނެ ކަމަށް ފެނޭ. އެހެން ބޭފުޅަކު އެބަތޯ އެއްޗެއް ވިދާޅުވާން؟ އާދެ، ނެތް. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވާން ބޭނުންފުޅުވޭތޯ؟ އާދެ، އެހެންވީމަ އަޅުގަނޑު ވޯޓަކަށް ދާނެ އިނގޭތޯ؟ ދެ ކަމަކަށް ދެ ވޯޓެއް އަހަން ޖެހެނީ. އެއީ ވިޔަ މޮޑިއުލްގަ ބައިވެރިވުމާ ދެން ބޭންކް އެކައުންޓް ހުޅުވުން. މާލެ ސިޓީ ކައުންސިލު މާލީ ހިސާބުތައް ބެލެހެއްޓުމަށް ބޭނުންކުރާ އެސްއޭޕީ ސިސްޓަމް އިން ވިޔަ މޮޑިއުލަށް ބަދަލުވުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސްވި. އާދެ، މާލެ ސިޓީ ކައުންސިލްގެ ނަމުގަ ބޭންކް އެކައުންޓެއް ބޭންކް އޮފް މޯލްޑިވްސްގަ ހުޅުވުމާމެދު ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ މި އިއްތިފާގުން ފާސްވި. އެހެންވީމަ މި ހުރިހާ ބޭފުޅުން ވެސް މިކަމާ ގުޅޭ ގަރާރުގަ ސޮއިކޮށްދެއްވަން ވާނެ. މިތަނަށް ހާޒިރުވެވަޑައިގެން ނެތް ބޭފުޅުން ވެސް އިދާރީ ގޮތުން އަޅުގަނޑުމެން އިދާރީ މޭޒުން އެ ބޭފުޅުންނާ ކޮންޓެކްޓް ކުރައްވައިގެން ހުރިހާ ބޭފުޅުންގެ ސޮއި ކައުންސިލްގެ ނިމުމާ އެއްގޮތަށް ހޯދާ މި ހުށަހެޅުމަށް އަޅުގަނޑު ދަންނަވަން. އާދެ، އެހެންވީމަ އެގޮތަށް މި ފާސްވެގެން ދިޔައީ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ މާލެ ސިޓީ ކައުންސިލް މަސައްކަތް މި ކުރަނީ ވަރަށް ބޮޑަށް ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނަށް ކަންކަން އޮޅުންފިލުވައިދީ ވަރަށް ޓްރާންސްޕޭރެންޓް ގޮތެއްގައި. އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާވެސް ބޮޑަށް އޮޅުންފިލުވައިދީގެން ކަންކަން މި އިނގޭ ގޮތަށް މި ސާފު ކޮށްދީގެން ކުރިއަށް ގެންދަން. އެގޮތުން ކައުންސިލްގެ ނިމުމަކުން ކައުންސިލްގެ ބައްދަލުވުންތައް މި ލައިވް ކުރަނީ ވެސް. އެހެންނަމަވެސް މިވަގުތު އަދި މި ލައިވް ކުރަނީ ފޭސްބުކް އެކަނި. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ކޮށްދެވޭނެ ވަރަށް ބޮޑު ކަމަކަށް ވާނެ މި ޓީވީން ބްރޯޑްކާސްޓް ލައިވް ކުރުން. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ ގަސްތު ކުރަން ތިބޭފުޅުންގެ ތާއީދު އެކަމަށް އޮތްކަމުގަ ވާނަމަ، ކައުންސިލްގެ ރަސްމީ ބައްދަލުވުންތައް، ރަސްމީ ޖަލްސާތަކާ، ރަސްމީ އިވެންޓްތަކާ، ޕްރެސް ކޮންފަރެންސް ފަދަ ކަންކަން ލައިވްކޮށް ބްރޯޑްކާސްޓް ކޮށްދޭނެ ފަރާތެއް ހޯދަން އަޅުގަނޑުމެން މަސައްކަތް ފަށަން. އެކަމަށް ތިބޭފުޅުން ތާއީދު ކުރާނަމަ، އަޅުގަނޑު ކުޑަ ވަގުތުކޮޅެއް ދޭނަން ތިބޭފުޅުންގެ ޚިޔާލު އެކަމުގަ ހޯދާލަން. ޝުކުރިއްޔާ މޭޔަރ. މީ ވަރަށް ރަނގަޅު އިނގޭތޯ، ވަރަށް ރަނގަޅު ވާހަކަ. އަޅުގަނޑުމެން ވަރަށް ތާއީދު ކުރަން މޭޔަރު. މީ ތީ ވަރަށް ބޮޑު މީ ރަނގަޅެއް. ހާއްސަކޮށް މީ ދާއިރާތަކުގެ ރައްޔިތުން އެބަ ބޭނުންވޭ، ހާއްސަކޮށް އެ ދާއިރާތަކުގަ ހުރި މައްސަލަތަކާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި ކައުންސިލްގަ މި ދެކެވޭ ވާހަކަތައް ރައްޔިތުންނާ ހަމަޔަށް އެނގެން ބޭނުންވޭ އިނގޭތޯ. ޔޫޓިއުބް ނޭނގޭ ދައްތަމެން އެބަ އުޅޭ އިނގޭތޯ. ޔޫޓިއުބުން މިސާލަކަށް އަޅުގަނޑުމެން ދާއިރާ ތިބޭ ހައްވައްތަމެންނަކަށް ނޭނގެ ޔޫޓިއުބަށް ވަންނާކަށް. އެ ހައްވައްތަމެން އަތުގަ ނޯވޭ އެކަހަލަ ސްމާޓް ފޯނެއް މިސާލަކަށް. އެހެންނަމަވެސް ޗެނަލްއަކުން ބްރޯޑްކާސްޓް ކޮށްފި ކަމުގަ ވާނަމަ، އެއީ ވަރަށް ރަނގަޅު ކަމަކަށް ވެގެންދާނެ. އަޅުގަނޑުމެން އެބޭފުޅުންގެ ހައްގުގަ، މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ މި ކައުންސިލުން މި ކުރެވެމުންދާ ބުރަ މަސައްކަތްތައް ހަގީގަތުގަ ރައްޔިތުންނާ ހަމަޔަށް ތިލަވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ މީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކޮށްދެވޭ ވަރަށް ބޮޑު ރަނގަޅެއް. ހާއްސަކޮށް ޓްރާންސްޕޭރެންޓްކޮށް މި ކައުންސިލް ހިންގުމުގަ މީ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރަމުން ގެންދާނެ ކަމެއް. ރައްޔިތުންނަށް އެނގޭނެ މިތަނުގަ މަސައްކަތްތައް ކުރަމުންދާ ގޮތް، އެޖެންޑާ ކުރެވޭ ކަންތައްތަކާ، ބަހުސްތަކާ، މި ހުރިހާ އެއްޗިއްސެއް ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ސާފުވެގެންދާނެ. އެހެންވެ މީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މީ ނަސީބަކުން އިއްތިފާގުން ނަމަވެސް މީ އަޅުގަނޑު ކެމްޕޭނުގައިވެސް ވީ ވައުދެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ބޮޑު އިއްތިފާގެއް ތީ. އާދެ، އެހެންވީމަ އެހެން ބޭފުޅަކު ޚިޔާލެއް އޮތިއްޔާ ވިދާޅުވެލައްވާ. އާދެ، ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ހަމަ މި ކައުންސިލަރ ސުޖާވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުގެ ވެސް ކެމްޕޭން ވައުދެއް މި ޖަލްސާތައް ލައިވް ވެގެން ދިޔުން. ދާއިރާތަކުގެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ 18 ދާއިރާއިން ވެސް ހަމަ ރައްޔިތުން މި ބޭނުންފުޅުވާނެ މި ޖަލްސާތަކުގަ އަޅުގަނޑުމެން މި އިންތިޚާބުވެފަ މިތިބަ ކައުންސިލަރުން ދައްކާ ވާހަކަތަކާ، މިތަނުގެ މަސައްކަތްތަކާ، މި ހުރިހާ އެއްޗެއް އެނގެން ރައްޔިތުން ހަގީގަތުގަ ބޭނުންވާނެ ކަމަކަށް ވާތީ ހަމަ މިކަމަށް ހަމަ ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ސައީދާ. ފުރަތަމަ ޝުކުރިއްޔާ މޭޔަރ. ފުރަތަމަ ޝުކުރު އަދާކުރަނީ މޭޔަރ. މޭޔަރ މި ތިމީހުން ކޮށްފަ ހުރި ވައުދުތަކާ ހުވާތަކެއް ނޫނޭ، މިމީހުންނަށް ކޮށްދީފަ ހުރި ޕްރޮމިސްތަކާ އެއްޗިއްސެއް ނޫން މީކީ. މީ މޭޔަރގެ ބުރަ މަސައްކަތުން މި ހުރިހާ ކަމެއް މި ދަނީ ލައިވް ކޮށްނާ މީޑިއާއާ ވަކިން ހުރިހާ ބުރަ މަސައްކަތް ކުރައްވާ ބޭފުޅަކީ މޭޔަރ. އެހެންވީމަ ތީކީ އަނެއްކާ މީ މޭޔަރގެ ޕާޓްތަކެއް ނޫން. މޭޔަރަކީ ކައުންސިލްގެ ގަވާއިދު އިންނަ ގޮތުން އެކަކު އަނެކަކަށް ޖަވާބު ދިނުމެއް ނޯވޭ އިނގޭތޯ؟ މީ ބުރަ މަސައްކަތް ޑޮކްޓަރ މޭޔަރގެ، ޑޮކްޓަރ މުއިއްޒުގެ. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހިތުން މި ކަމުގަ ހަމަ އަޅުގަނޑު އެންމެންގެ އެއްބާރުލުން ލިބޭނެ. އެހެން އަޅުގަނޑު ހަމަ ވޯޓަކަށް ދާނަން ތިބޭފުޅުން ހުރިހާ ބޭފުޅުން މި ވިދާޅުވާ އެއްޗެއް ބަލާލަން. އިނގޭތޯ؟ އެހެންވީމަ ކައުންސިލްގެ އެދިލައްވާފަތޯ ތިޔަ؟ މާފު ކުރާ، އަޅުގަނޑަށް ފާހަގަ ނުވި. ޑެޕިއުޓީ ކުރިއަށް ގެންދަވާ. ޑެޕިއުޓީ ކުރިއަށް ގެންދަވާ. އަދި ސައުންޑުގެ ކުޑަ މައްސަލަ މި އެހެން މަޑުކޮށްލާނަން. އިނގޭތޯ؟ ސައުންޑް ރަނގަޅުކޮށްލާނަން. ޑެޕިއުޓީ. އާދެ، ކުޑަ ޓެކްނިކަލް މައްސަލަ ރަނގަޅުކޮށްލަން ވަގުތުކޮޅެއް ނަގާނަން. އާދެ، މިގޮތަށް ބްރޯޑްކާސްޓް ކުރެވުނީމަ، ރައްޔިތުންނަށް ޓީވީ ބަލާލައިގެން އަޅުގަނޑުމެންގެ މި ޖަލްސާތަކުގަ މި ދެކެވޭ ވާހަކަތައް ފެންނާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ހުރިހާ ރައްޔިތުންނަށް ފެނިގެން ދާން އަޅުގަނޑުމެން މިތަނުގަ ކުރާ މަސައްކަތްތައް، ދެކެވޭ ވާހަކަތައް، ކުރެވޭ މަޝްވަރާތައް. އެހެންވީމަ، އެ ބޭނުމުގަ އަޅުގަނޑުމެން ލައިވް ކުރަން ވެސް ފެށީ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ގެންދެވިއްޖެއްޔާ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. އެހެންވީމަ ޑެޕިއުޓީ މި އެއްޗެއް ވިދާޅުވަން ބޭނުންވާތީ ޑެޕިއުޓީ މޭޔަރ ކުރިއަށް ގެންދަވާ. ރައްޔިތުންނަށް މި ހައްގުގަ މި ނިންމާ ނިންމުންތަކާ އެބޭފުޅުން ހައްގުގަ ދައްކާ ވާހަކަތައް ކައުންސިލްގެ ޖަލްސާތައް ލައިވް ކުރެވިގެން ދިޔާމަ އެ ރައްޔިތުންނަށް ސާފުވެގެން ދާނެ. މިހާރު އަޅުމެން ފޭސްބުކް މެދުވެރިކޮށް އަދި ޓުވިޓާ މެދުވެރިކޮށް ލައިވް ކުރާ އިރުގަ ގިނަ ރައްޔިތުންނަކަށް ހަގީގަތުގަ މި ސާފުވަނީ ނޫސްތަކުން، މި ސުރުހީތަކުންނާ ނޫސްތަކުގަ މި ހުންނަ ހަބަރުތަކުން. އެހެންވީމަ، ގޭގަ ތިއްބަވައިގެން އެބޭފުޅުންނަށް ކޮންމެ ހަފްތާއަކު އަޅުމެންގެ ޖަލްސާގަ މި ބާއްވާ ދައްކާ ވާހަކަތައް އެބޭފުޅުންނަށް ސާފުވާނެ ގޮތަށް، އެބޭފުޅުންނަށް ފަހުމްވާނެ ގޮތަށް ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމެއް ހަމަޖެހިގެން ދިއުމަކީ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދި އެދި ތިބި ކަމެއް. އެކަމަށް މޭޔަރ އިނިޝިއޭޓް ނެންގެވީތީ މޭޔަރަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑު ފުރުސަތު ދަންނަވާލަން. އަދި ހާއްސަކޮށް މި ކައުންސިލްގެ މެމްބަރުން ވަރަށް ބޮޑަށް އެދި އެދި ތިބި ކަމެއް މޭޔަރ މަގުފަހިކޮށްދޭން މި މަސައްކަތް ކުރައްވަނީ. ހަމަ އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު އޮތްވާހަކަ ދަންނަވާލަން ފުރުސަތު ކުޑައިރު. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އެހެންވީމަ، މި މާލެ ސިޓީ ކައުންސިލްގެ ރަސްމީ ޖަލްސާތަކާ، ރަސްމީ އިވެންޓްތަކާ، ޕްރެސް ކޮންފަރެންސް ފަދަ ރަސްމީ ކަންކަން ލައިވްކޮށް ބްރޯޑްކާސްޓް ކޮށްދޭނެ ފަރާތެއް ހޯދަން ހަމަޖެހިފަ އޮންނަ އުސޫލުން މަސައްކަތް ކުރުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، އިއްތިފާގުން ހާޒިރު ވަޑައިގެން ތިއްބެވި 10 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވެގެން ދިޔައިމަ އަޅުގަނޑު އެދެން ސެކްރެޓަރީ ޖެނެރަލް އަރިހުން އިދާރީ ގޮތުން ކުރައްވަންޖެހޭ މަސައްކަތް ގާނޫނާ ގަވާއިދުގެ ތެރެއިން ވީހާވެސް އަވަހަކަށް މިކަން ކޮށް އަޅުމެންނަށް ބްރޯޑްކާސްޓް ކުރެވޭނެ ނިޒާމް ހަމަޖައްސާދެއްވުން. ޝުކުރިއްޔާ. މިއަދުގެ ބައްދަލުވުން އަޅުމެން މިހާތަނަށް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.